టు వన్ క్లిక్ ఇన్ఫర్మేషన్ యూట్యూబ్ ఛానల్. ఈరోజు మనం సర్దానగర్ మార్కెట్లో ఉన్నాం. ఇది వచ్చేసి ప్రతి మంగళవారం జరుగుతుంది. ఈరోజు డేట్ వచ్చేసి 15 నవంబర్. ఇవి వచ్చేసి సర్దానగర్ మార్కెట్లో గేదెలు. ఇవి మనము ఫస్ట్ గేదెల గురించి తెలుసుకున్న తర్వాత ఆవుల గురించి తెలుసుకుందాం. ఈ మార్కెట్లో చూసినట్టయితే ఎక్కువ అయితే గ్రేడెడ్ అయితే ఎక్కువ వస్తాయి. చెల్క అనొచ్చు, చెల్కవి లోకల్ గేదెలు, గ్రేడెడ్ అలా గేదెలు అయితే ఎక్కువ వస్తుంటాయి. ఇక్కడ దాదాపుగా చూసినట్టే ఒక 500 నుంచి 1000 గేదె మధ్యలో వస్తుంటాయి. ఈ గేదె డీటెయిల్స్ వచ్చేసి 50 పైన రేట్ చెప్తారు కదా. పాలు అయితే 3 ఓకే. ఈయన ఎన్ని రోజులు అవుతుంది అన్న? 15 రోజులు. ఈ గేదెలు వచ్చేసి డీలర్ల దగ్గర వారం వారం తెచ్చి అమ్ముకుంటారు. వాళ్ళ ఇవి రేట్లని కనుక్కుందాం ఒకసారి. అన్న ఏం రేట్లు ఉందన్నా? రేట్ 1 लाख दूध है. कितना है दूध? गावन है. कितने महीने? 1,00,000 రూపాయలు రేట్ చెప్తారు. 8 నెలల సుడితో ఉందని చెప్పడం లేదు. అన్న ఏం రేట్ ఉందా ఇది గేదె? 60 సుడితో ఉందా? ఈ వారంలో ఇంత 60,000. అన్న ఏం రేట్ ఉందా నాకు గేదె? 70,000. 75,000 ఇనిందా అన్న? ఎన్ని రోజులు పడతా అన్న? వారం రోజులు ఇంత. 75,000. 85 75 4 రోజులు అటు 10 రోజులు ఉంటుంది. ఇక దానికి మనం చెప్పాలి అన్న. మీ నెంబర్ ఏమైనా చెప్తారా అన్న? 7036362341. ఈ డైరీ ఫామ్ వచ్చేసి మనకి ప్రతి మంగళవారం సర్దానగర్ మార్కెట్లో తెస్తుంటారు. ఇక్కడైతే మినిమం 1,00,000 రూపాయల పైనే గేదెలు ఉంటాయని చెప్తున్నారు. రోజుకి 12 లీటర్ల నుంచి 14 లీటర్ల పాలిచ్చే గేదెలు అయితే ఉన్నాయి. మీకు గేదెలు నచ్చినట్టయితే నెక్స్ట్ వారం కూడా తెస్తారు వీళ్ళు. ప్రతి మంగళవారం అయితే ఖచ్చితంగా 10 గేదెలు అయితే వీళ్ళ దగ్గర అయితే ఖచ్చితంగా ఉంటాయి. రావచ్చు మీరు. ఎక్కువగా అయితే ఈయన గేదెలే కొనండి. ఈయన ఉన్న గేదెలు అయితే చాలా తక్కువ కొనండి. ఎందుకంటే ఈయన గేదెలు అయితే మీకు ఇక్కడ నచ్చినా సరే డైరీ ఫామ్కి వెళ్ళి తీసుకెళ్ళొచ్చు. పాలు పిండి చూసి తీసుకెళ్ళొచ్చు మీరు. ఇది వచ్చేసి ఆవుల సైడ్. ఇది ఒక సైడ్ ఏమో గేదెలు అమ్ముతారు, ఇంకో సైడ్ ఏమో ఆవులు అమ్ముతారు. ఇది దాదాపుగా చూసినట్టయితే ఒక 500 ఆవులు అయితే ఖచ్చితంగా ఉంటాయి.
అన్న ఏం రేట్లు ఉన్నాయి అన్న ఆవులు? 50-55. పాలు ఏం మాత్రం ఉంటాయి అన్న? 5-4. మీ నెంబర్ ఏమైనా చెప్తారా అన్న? 96188749. ఏం రేట్లు ఉందన్న? 80,000. ఎన్ని లీటర్లు ఇస్తా అన్న పాలు? 8 రోజుకి 16 లీటర్లు. ఈ ఆవు రేట్ అయితే 80,000 చెప్తున్నారు. రోజుకి 16 లీటర్లు ఇస్తుందని చెప్తున్నారు రైతు అయితే. ఈ ఆవు డీటెయిల్గా అనుకున్నాం. బేరం అవుతున్నట్టుంది. $35,000 చెప్తున్నారు. కొనే వాళ్ళు అయితే 30కి అడుగుతున్నారు. ఇదైతే ఈ ఆవు పూటకి 3 లీటర్లు అంటే రోజుకి 6 లీటర్ అని చెప్పి చెప్తున్నారు. ఈ ఆవు అయితే 65,000 చెప్తున్నారు. రోజుకి 14 లీటర్ పాలు ఉన్నాయని చెప్తున్నారు రైతు దగ్గర. ఇది ఈ ఆవు వచ్చేసి 45,000 చెప్తున్నారు. 45,000. పాలు ఎన్ని ఉన్నాయి? నిన్న మధ్యాహ్నం నిందా? చెప్పరా యావ ఏం రేట్ ఉంది? 86,000. 86,000. పాలు ఏమున్నాయనా? టైంకి ఈనిందానా? ఓకే. ఇప్పుడు షెడ్ల దాదాపు ఎన్ని ఉంటాయి అన్న? 13 నుంచి 14 ఉంటాయి డైలీ, వారం. చెప్పండి అన్న, నెంబర్ చెప్పండి. 9505496717. ఓకే అన్న. మన తాను మిల్క్ గ్యారంటీ, మిల్క్ గ్యారంటీ సార్. 10 రోజులు పెట్టుకొని పైసలు. ఒకవేళ ఇప్పుడు ఈ వారం మార్కెట్కి వచ్చి ఇప్పుడు మంగళవారం నచ్చింది మీ దగ్గరనే పెట్టి పాలు పిండి చూసుకొని 10 రోజులు పెట్టి తీసుకొని తీసుకోవచ్చు గ్యారంటీ. మార్కెట్లో గ్యారంటీ ఇయ్యరు కదా చాలా మంది. గ్యారంటీ ఉంటుంది. ఓకే, ఇక్కడ నచ్చితే మీ షెడ్కి తీసుకెళ్ళి పెట్టి వారం రోజులు పాలు పిండి తీసుకొని పైసలు చేస్తారు గ్యారంటీ. ఓకే అన్న. సార్ పనులు చూపానా సార్? ఏం రేట్లు ఉందన్నా అన్నా? చెప్పు ఏం రేట్ చెప్పు. 90.